像人來亂講話，哎，有个有个，無啦，該想拗。把來𠊎个live。你該个啥講話，有啥問你，你搖啊，問你搖好，你搖好來，啥？恁樣咯，做入人咯，樣有壓力咯。啊，你全部無讀書人，有理人啊，毋使吧？你落人个room就係落人个屋啊，落人个屋講話，這無亂來吧？你看𠊎room無你，該人都搞笑笑樣，哎喲。𠊎可以請你都上啊，tapi規矩搞好了呀，𠊎請你上啊，OK，無事啊，上。𠊎都admin，admin你知道啊，吂無講來啦，𠊎無講這邊啦，對啦，因為𠊎一隻圈子的呀。對啊，啥？到你阿娟，買香香，買隻。 所以黃哥你啊，不理啊，馬來西亞kan？ 哎呀，啊，做咩？ 你買空調哩？ 你出來啦？ 馬來西亞，𠊎在馬來西亞的嘛。 無做事咩？ 無，愛轉咯。 啊？ 愛轉了。 你問𠊎有買空調，不定你愛做事咩？𠊎意思。 𠊎愛轉咯，頂天啊。 你不會頂天？你講，你意思係咩？ 佢講Kota Seribu个做生事，佢搭埋大山肚啊嘛，轉啊。 大山肚，大山肚做麼个？ 做車个生事哇。 該做車个生事不會困啊，安老會死啊，還要真車生事啊，你做了麼个車？ 𠊎毋係山肚做，𠊎Kota做啊。 全隊都無嫌七嫌八，山肚又做山肚。人家釣尾食望人尾的，釣尾食望人尾哦，你有這買死釣，人家來做了，該我講啊，做些東西無比例比例啊，樣本定有做有東西有食飯啊。 快路，快路，快路，快路行。 哎，tapi sekarang都天時間berhak memilih的，懂沒？ Berhak memilih kan。 你喊人家。啊，你講个吧。 Berhak memilih kan bukan kamu yang tentukan. Kamu kan mencari kerja. 誒，kan佢kan講啊，你得harus sesuai咯。畢竟𠊎講，你pangkat做事，masa搭𠊎先生去做事，你愛無啊？ Ah, ya sih pilihan lah, itu pilihan kamu. Kalau kamu merasa毋愛做啊， 你做做，你做做，你kan可以tolak，你kan可以tolak，到麼你會做落去啊？ 𠊎定ancam，定paksa denda啊，定係來denda，還係搞笑啊？ 講咩？係講啊？ 你定，你係agent無呢？你係agent無？ 𠊎聽agent話，𠊎定 agent介紹你啊？ 係話。 咩？Kalau Tidak ada agent sekejam begitu。 咩？Soalnya咩？ 你聽𠊎講，𠊎juga聽agent，𠊎juga聽agent。 Soalnya咩？ 啊？ Kalau係𠊎想法恁樣，自家做來先，其實開路行啊，看有時咪做做做做做啊，看有無中意樣啊，使來使去樣啊。 Ya, betul。 Agent啊，你聽𠊎講，agent bisa komunikasi。Kalau做到無，satu tanggung jawab 佢block𠊎啊。 Pekerjaan。 Block𠊎啊，chat無費又打。 你聽見？自家做人咧，一隻老人家。你還𠊎到根本就𠊎个agent啊，還有一隻tanggung jawab對𠊎話，所以𠊎會撇當多啊。 該係你agent，𠊎agent係袂到啊。 Mungkin樣个啊，mungkin你有樣到，mungkin你有講話講太kasar咯。 佢tipu𠊎哦，麼人kasar，佢tipu𠊎哦。 毋會，佢還毋 Kenapa佢tipu你？ 該你還做事啊，tipu你？ 啊，該有做，有做差。 𠊎工錢就korupsi啊，𠊎工錢係5000塊个，分佢korupsi變2000零啊。 Coba以為知啊。 人家工錢5000塊，mungkin了，佢會potong人家个工錢無，佢帶你來啊，係無啊？ Ya。 啊？ 帶𠊎來啊，比較貴啦，樣跳浪啊，像出飛機票鐳个。 跳浪？跳浪？你跟人家工頭反上來講啊，你上來你無講話出來？ 𠊎講話出來，買飛機票800千，飛機票800千，travel，travel。 𠊎跟你講啊， 啊。𠊎在山口洋啊，在溫度那來，來到你1500箍啊，你還認真？ 1500箍六條。 火山印尼都要六條人啊。火山印尼都要六條人，你聽見？你搞人𠊎聽。 六條。 因為這个人啊，這佢這愛賺啊，𠊎跟你講，佢帶你來啊，這个數目啊，得打工要啊吧？佢做到毋好，這佢還頂頭家頂啊，𠊎跟你講。你莫講，人騙人，你也騙人，毋能講。該樣个話，你毋做得來講。 你也為啥做到？為權所你愛做到，你也為啥做到？Kawan。 𠊎跟師傅做，佢得買大山肚，係嘛？ 大山肚係算，大山肚係算師傅嘛？ 近隔壁个，近隔壁个，對對。 你還你開人家卡梅拉，還開後背大山肚，𠊎去無來，卡梅拉打開來。買雞排下背無卡梅拉。 啊，你有講壞話啊？啊，你有講壞話个。 𠊎做麼个無講壞話，因為𠊎禮拜日啊，𠊎禮拜日啊，𠊎做麼个無，𠊎 你啊，滾閒，𠊎講你聽，你啊，滾閒心啊，講你聽。 你聽講𠊎斷路嘛，berhak𠊎講麼个啊？因為你orang 你來Facebook， 你打無啊，你打無啊？ Facebook 𠊎有上啊，你來Facebook𠊎樣有上。 哎，不要，都𠊎來Facebook哎。 啊，𠊎樣有上啊。 佢13 93係，佢13有開卡梅拉，1393。 來係話，毋係𠊎，你講你大山肚做麼个生意變好啦？你也會大山肚。 佢騙你搞，對應出搞啊，𠊎講你，佢騙你生意壓到啊，分人騙咧，佢騙轉咧，jadi乜騙咯，jadi你對應出𠊎。 你無對應出對𠊎，𠊎無騙。 毋會當買，毋會當買。 毋係，你个吼，你講个啊，你講个betul nggak sesuai dengan kenyataan gitu loh。 都買nggak sesuai。 你講佢票800千呢？ 哎，該travel樣四五百千啊，加800千飛機票，票人啊，有無啦？𠊎來馬來西亞有單儕，啊，到時，到啊，尾，到ND講處理travel，到師傅間歇兩日，歇兩日个路，哎，恁做作哦，𠊎師傅過大，哎，恁就偷笑啊，幫你炒作人，佢拄啊講地呢，你啲menyelundup kan𠊎啊，落大山頭，哎，𠊎嚇死人啊，𠊎想咧，人地步𠊎係咪會買，𠊎見慣係咪？ 為什麼你很早來在這裡，老闆？ 啊，不用用很可以menyelundup kan， 我的朋友很多。 來kan melanggar HAM个東西啊。 Tapi你到隔壁，隔壁有做無啦？有做無啦？ 啊，你笑我啊？ 你都講啊，來，講對𠊎都出火，你 毋係，你做佢，哎，蘇三多，你去做無啦？你18做差無啦？ 恁吵人啊，聽無咪真啊。 毋係，你隔壁做啊吼，佢你去講Amazon个啊， 老闆。 你就18。 高達師傅啊，佢講高達師傅啊。 毋係，用來，毋係，用來聽講kawan。Kalau自家做事，東西你也會做到一種，無啦。Yang penting自家做好，做有頭，係啊，做開心，做有鐳啊，都也會做到毋怕。自家做工， 啊，跟毋做 OK，麼个呀？ 𠊎問你，下金包哥，下金包哥，𠊎問你，你愛你做麼个？ 啊？ 你愛你做麼个？問你。 𠊎無愛做麼个，𠊎散擺。 啊，ibarat你車三歲人啊，呢，啊，巴上車緊。𠊎搭你去Papua車，你愛無？ 哎，asal你賺錢就無啦。 Kalau𠊎去，namanya𠊎賺東西，𠊎會都一樣賺咯。Yang penting𠊎賺有鐳，𠊎開心，𠊎歡喜，𠊎就愛哦。 Kan tidak semua tempat自家做作賺鐳係無啦？ Kalau自家namanya尋鐳東西啊，每tempat都一樣東西啊，你會走位都一樣啊。Kalau namanya尋鐳話，自家namanya做工，乜做selamanya，做有自家都走啊。 自家有opsi咯，有pilihan咯。Masa paksa人，tentukan个無樣無隻地方，自家kan毋會。 自家尋鐳話，namanya尋鐳話。 你啊，過大kan恁多事都問你，搭𠊎大山去啊。 Dia link kan ke biye ci. Mungkin linknya di situ adanya. Kawan自家namanya尋鐳東西，啊，會一樣尋，會大山，大山自家尋kan juga毋係做恁久个，做工會曉做久久啦。做幾年做自家做。 毋係，你愛問你，你做一日幾多鐳？你做一日幾多鐳？ 都毋係，你會知人愛咩講？你聽2000零箍啊，5000箍一個。 你2000零箍都，哎，毋係。 5000个變2000零。 這個都有聽啊。 無，你mungkin你恁後生都能知道，恁後生你想法吂到啊該。真个笑。 反正你聽哦。 啊？ 毋係，你反正个想說，馬來西亞貢獻有5000條無問題吼。反正上來講反正。 好，好，好。 上來，上來。毋好愛反正啊，反正馬來西亞人啊，上來，上來。 上來講啊，叫我都自家賺，自家賺鐳用時啊，買到一張時啊， 哦，係啦，這個nggak bisa pilihan, yang penting ada kerja. 自家kan無selamanya，著嘛，無selamanya，你講著嘛。 𠊎哩朋友啊，在一般啊，你做supir 7000塊啊，如果過路。 哎呀, kan beda-beda. 你愛請做工，tapi mau ikutin harga orang ah, mana ada. 你在山肚咧，山肚个人工錢過高去山肚做啊。 自家尋鐳用時，自家無尋萬九，你做兩三年做有鐳。 毋係，你山肚住个啊，你在山肚个做賣做車，跟做車載賣東西啦。 像𠊎哥打師傅咧，𠊎有樓上樓落咧，看有開賣空調好做啊，你分明咯。開店个啊，都 哦，該人就毋係正常賺咯，你係樓上樓下。 哎， 毋係講正常賺咯，自家有老師，你看有賣空調咯，有賺大利咯，係無啦？ 你有老師，你毋愛尋agent呢？自家尋咩？ 𠊎有agent，agent朋友啊，曉相信啊，吂知朋友殺𠊎啊，背後啊。 Enggak dong, dia ada memberikan kamu pekerjaan, bukan bohong kamu. Cuma kamu nggak cocok dengan tempatnya. Ini kan masalah cocok nggak cocok. Dari awal 𠊎kan有menolak，𠊎毋會做。Mana? Kalau dari awal係佢有啦。你係大山肚無去有啊？啊，𠊎有menolak langsung啊。Tapi用kota師傅啊。 開吧，是啊，打開吧。 哦，哎呀，係，毋知啦，這係人家pilihan啦。 哎，這beda，自家有，自家有， 自家做komentar yang nggak bisa, bukan kita yang ngalamin gitu loh。 哎，自家有，係吧？𠊎cuma有cerita ya， namanya 無ngalamin，前咗毋知咯，講。 係哇，毋知哇。 我講， 買啊。差不多啊。 Guru, tapi bagi𠊎都自家做事情咧，毋都一樣咧。 呀，無變啊。 奶奶。 你自家做事做，有自家咪做咯，做客堂做了，做過好了，樣啦。Kalau吂有鐳，kan自家juga恁bingung。 Kalau自家我做，自家做毋著个。 哦，iyalah, ya, dia是pilihan lah, itu pilihan kamu lah。 來，帶我用一遍。 毋係，你啊，你講你朋友叫你啊，有過六十年，你啊，你講我有落腦無啊？你愛跟你講啊？啊？ 做麼个無落腦？你跟有點比這點A个工錢2000，點B个工錢3000，點C个工錢4000，啊，點D个工錢5000樣，跟有點个東西，beda點beda工錢，你分明啊？ 哦，該𠊎又毋識做過，𠊎都毋分明啊，吼，做麼个你會分人叫啊，你都，𠊎都袂戇啊，吼。 Makanya，你做事情你曉得去啊，全世界事情啊，你有不簡單啊。 哎，𠊎跟你講啊，這天頂𠊎知千般啊，地下𠊎知一般啊，jadi𠊎毋會知手間可以係無啊？啊？𠊎名你知安到麼名嗎？𠊎甲四千大神平輩个人啊，𠊎甲你講。 𠊎名你知麼名無啦？𠊎名 𠊎毋會知手間可以。 𠊎名王世軍啊，如果得人會咯，𠊎名。 名愛記得， 你係王世軍係恁強勢，你莫分人騙咯。 啊， 你就講莫分人騙，恁厲害。你講好啊。 哦，你用你名恁強。 𠊎毋係講𠊎名，𠊎名甲四千大神般平啊！𠊎毋係講𠊎強，你空搞咯，𠊎聽你講个想拗个嘛，甲你嗨哦。 𠊎是無講。 Mo, Tony Akyun, 𠊎甲个四千大神般。 Kamu itu kan, kamu itu kan bertanya. Sekarang kamu malah berontak, gimana sih? 啊，你開門啊，買水。 你都愛問人个，哎呀，tapi你都愛berontak， gimana ceritanya？ 就愛問人，就愛berontak，你哈，你不搞个事，哈哈哈。 𠊎問咯，你都毋曉有啊，不然𠊎咪十撇樣啊，十命你去啊。毋係講毋曉jawab啊，itu kan pilihan kamu。 係哇，係哇。你啊，𠊎好，也無買寶貝啦，𠊎好。 啊，得你啦，itu pilihan啦。 你有講過人啊，放个下啫。 你有講過啊，哎， 你有講過人啊。 你，喂，今日啊，攞，所以講，kalau你有講過咩啊，攞？ 阿羅買比較。 你講過一隻都袂叫人啊，有啦。你沒錢來，你現在就要小力啊。 50 cent。 阿羅買比較啊。 50 cent。 來，毋敢上路咩嘢？ 哦，cent噶。 因為有隻個呢，都沒有啊，阿羅買比較，因為。 我還在哦。 買啊，愛做个啊，princess啊，princess啊，princess啊。咩都沙拉你呢？ 無个工錢無問題，5000塊个佢講个，最高个啊，你馬來西亞个最高得2000零塊啊，毋上到5000塊，𠊎做bangunan上壁，爬壁呀，一隻月能做到多鐳啦，係無那樣做到3000幾啊。Apalagi做个無加開支，落蓋目珠小小个啦，來來去啊。 講會恁樣呢，這都人家講个啊。 啊？ 大陸都 該你講啊，等你做一隻，做一隻人，等你無做無做樣啊，老袂叫袂叫樣啊，你該講麼个？真个。 講叫名買名，安泰啊，安泰，不見，𠊎先見，把阿叔你往安見。你是langsung sekak mat咧哦。 毋係佢講，佢講个名恁厲害，佢講，恁大了。啊，哎喲。 哦，幾把來啊。 我頭先个一看頭上來上了的，𠊎無會上。好來啊。 Tapi自家係還後生做事，會都一樣。 自家無艱苦，後生仔嘛你艱苦。 尋經驗，尋經驗，尋無有上得來啊，自家樣可能會有個好。 有事分你做个無，就驚辛苦。3年讀書都兩本書，當過買菜都毋罅苦。 往擺𠊎有上20歲，𠊎十過歲，上20歲，一定會苦，穩得了，穩得泰山都苦，苦幾年那個的咧。 𠊎13歲， 有老虎啊，有無路啊，麼个都有呢。 𠊎13歲分阿爸帶去出海啊。 沒錯咯，這個尋經驗，尋pengalaman。Kalau自家愛去該地咧，自家去試飛aja，自家每天aja了，自家試飛正正去aja，樣啦。Kalau自家愛去sesuatu tujuan yang kita mau itu，自家單單試飛去，自家毋會分人騙。 自家免耐心耐心，做等去好啦，daripada無好啦。 Daripada無。 你也有路嘢啊，你跟後尋別樣，你都咯，itu kan hanya jembatan saja。 啊，錯啊。Untuk cari jembatan dia。 無，該意思啊，對啊，該意思佢，哎，你聽𠊎講，該意思這佢歇過大喲，看中國妹喲，笑中國妹，該腦屎樣很想个去啦。意思佢大山肚个苦到，你啊，買嘴又無落手，衝又毋得，該意思啊，樣你分明啊，𠊎可以用想無啦？ 可以，可以，可以。後生，後生啊，本 𠊎頭家做做來个啦。𠊎頭家做做來啊，𠊎問𠊎開便宜咯。 哦，你還个啦？ 整个樣个啊。 你還个啦？ 𠊎講𠊎頭家，你無聽到𠊎講个，你𠊎說啊？ 佢無，自家。 無，𠊎啦，佢無問𠊎，佢毋識講講个，自家講講个。 佢講講个，tapi佢毋會佢心个肚病。 毋會。 無無無，毋識毋識毋識。 阿Sony 𠊎頭家 lebih tahu lah dia。 𠊎知自家tapi paling tidak自家tahu dia，𠊎意思係樣啊，paling tidak自家知自家itu sebagai工人啊。 Enggak, ini kan di luar jam kerja. Kalau kerja ya enggak. Luar. 驚會kebablasan。 Luar jam kerja係無？ 係啊，驚會kebablasan樣啊。 毋會。 Di luar jam kerja 毋會毋會，𠊎頭家這， 毋會興怕。 𠊎中國人个頭家這，佢這selalu mengerti𠊎。哎，佢上來講𠊎發不啦？ 驚會。 哎喲，上來佢講麼个？ 驚會𠊎兜該下。 哎喲，中國妹又看啊，到又念骨頭，你意思係樣啊？ 啊，麼个又好啊，你想麼个又係係啊。因為你做隻倈仔，人家最恨為硬，你無想𠊎講，𠊎敢斬頭啊，你無騙𠊎哦，𠊎識知哦，𠊎講。啊？你最恨有硬个人啊，你同𠊎講，你講𠊎無騙你，騙你啊。 妹妹會認樣个東西哈。 𠊎無講妹生仔，你啊自家講倈生仔呢，大家也無講妹生仔啊，你無妹仔啊，講仔啊。 你聽識咯，kebutuhan。 Gaji sekian ah, gaji sekian ah, lai mau ya boy, berarti benar gitu loh. Ya. Iya gitu. Kebutuhan biologis，你聽識無呀？Kebutuhan biologis啊，你識。 Ya，聽識，聽識。 𠊎同你講唐話，𠊎無同你講番話啊，你聽真真，𠊎唐人啊， 講唐話啊。想想，倈妹呢，tetap認出个東西啊，出笑啊，你分明啊。倈妹。 Ya, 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 paham, paham, paham. 啊，jadi𠊎想法，你聽真真。 哦呀。 𠊎想法啊，對啊，你个國家裡還有很多个，還有兩國都裡个係無？你老師樣想嗎？ 無無無。 係嗎？ 無無無無。倈妹啊， 你今日講頭番生來講啊，無？ 倈妹呢，kalau後生。 你最恨有硬个人啊。 你聽𠊎講先。Kebutuhan biologis啊。 𠊎聽你講，𠊎聽你喊咯，聽你講。 哎呀。 你本來𠊎嘛，𠊎聽你講。 聽𠊎講，倈妹啊，這。Hello。 𠊎聽你講，聽你講，𠊎聽你喊啊。你本來都用我，𠊎聽你講。 你講好笑，無分𠊎機會講。 還好聽你講啊。 哈金包哥，你做本人啊，分𠊎哈金包哥。 啊，講。做麼个？ 𠊎講masalah biologis个生事个。倈妹呢，kalau dewasa个。樣說个東西呢，毋曉tahan啊，佢自家認出个東西，認出笑，人家講啊。啊，該上 啊，berarti你跟人哋住咯。 Tapi kalau 你頭先你講个，哦，你講無啦。 Kalau你講倈係，kalau你講妹，𠊎都毋知啊，𠊎毋識做過妹去啊。做倈係哦。 妹妹。 Berarti你認過大，你跟有妹仔有種感覺，妹仔可能跟人太太義不真真个，無那有笑啊，你想過大，你意思个哪樣？ 該時人喏，係𠊎喏，係無該啲車，無該啲啦，你分明。 你無，你嘴無該，你心拗啦，你走𠊎毋得，𠊎跟你講。 你算命，問你算命算準咩？算人又算人咩？ 𠊎跟你講，天頂𠊎知，地下𠊎知，半話還毋分明。 你定參數吧，你知無哪个閒啊？ 啊，還个無？你來分講到還个無？ 哎呀，你來算你个東西，你nantang orang apa mau cari solusi？ 還个無？處理還个無？ 有無處理？ 傻啦，laki嘛个有知啊，傻啦，laki嘛个有知啊。 處理个，你講毋講，你講講我無講，講我無啊。 這意思無講，無講个係樣个啦。 得得得，好得得得得得得，好得。你私有上來講話哦。 無講个masalah咯。 你轉頭先啊就。好得，你轉頭先啊就。你看那電鋸人做事，不你三條肚會嚇死人，你。 買好，買好，無幫人來，買好，幫人分嚇死人。你講不你對講我心就醉，是不是？開心。 無啊，佢講 分𠊎 block 啊，毋講分分。 啊，keseleo个話。 係嘛？ 啱到啊。佢都無解，但係生死講出來。 電鋸人都想來講啊，不嚇死你个啫。 人毋會顧咧，人毋會顧啊，毋會顧啊，毋曉會顧个人啊。 Nggak bijak ah, dia nggak rendah hati, nggak mau dinasihatin gitu loh. 做事啊，做事，做事人毋曉會顧个人啊。Nggak bisa susah, maunya enak aja kerja. 愛結巴又累，哎，就 係嘛，咪切咯，山肚做事，masa又講山肚，不跟他們做事， 係，自家會做啊。 啊，會都好做事。 往擺𠊎加里曼丹，往擺𠊎加里曼丹等啊，甲人家講大車頭啊，本隻日自家還係做下去，毋敢講妹妹做， 係哇。 毋敢講人忠實个，你知無？自家會有人个累，食到人个飯， 會有累哇。 死到大山頭肚，會陰間肚，你也愛做了啊。 咁咪咩咧？ 你電鋸嘛用講。 Daripada自家个kampung个分人看衰，係無啦？你轉kampung，轉kampung你正分人看衰啊。 無變。無變，下个無得，來問一下，無得講無變啊。 無變。 無變，這個講無。 毋係布洛漢啊。哪位儕哈？ 哪位儕，哪位儕？ 毋會。 哪位儕夠？ 毋會苦啊。Jadi，𠊎無susah，樣啊，無做事，樣係會苦得毋得。 Ujung-ujung佢講，ujung-ujung佢講，你會講啊，你講嘴啊，真个點知你啊。